އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިޤްރާ ކްލަބްގެ މުޅިން އާ އެޕިސޯޑަކާ އެކީގަ އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ އާ ފޮތަކާ އެކީގަ. މިއަދު ތިކުދިންނަށް މި ގެނެސްދެނީ ޝުޢައިބު ޢަލައިހިއްސަލާމްގެ ވާހަކަ. މި ސީރީޒްގެ މި ފޮތްތައް މި ގެނެސްދެނީ ތިކުދިންނަށް މި ހުރިހާ ފޮތްތަކެއް ނުގެނެސްދެވުނު ކަމުގަ ވިޔަސް ގިނަ ފޮތްތަކެއް އެބަ ގެނެސްދެވޭ. މި ފޮތްތައް ވަރަށް ފަސޭހައިން ކިޔާލެވޭ ގޮތަށް ކުރިން ވެސް ފާހަގަ ކުރިހެން މި ފޮތްތައް މި ހުންނަނީ. އެހެންވީމަ މި ވަރަށް ކުޑަކުދިންނަށް ވެސް ފަސޭހަކަމާއެކީގަ ކިޔާލެވޭ ގޮތަށް މި ފޮތްތައް މި ތައްޔާރުކޮށްފަ މިވަނީ. މިއަދު ޝުޢައިބު ޢަލައިހިއްސަލާމްގެ ވާހަކަ ތިކުދިންނަށް ކިޔާދޭއިރުގަ ކުރިން ވެސް ހަމަ މި ސީރީޒްގެ ފޮތްތަކުން މި ފާހަގަކުރެވުނު މުހިއްމު ފިލާވަޅުތަކާ ގުޅޭ ގޮތުން ވެސް ހަމަ ވާހަކަ ދައްކާލާނަން. އެހެންވީމަ ހިނގާދޯ ވާހަކައިން ކުރިއަށް ދަމާ. ވާހަކަ ފަށަމުން މިއޮތީ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރާ ޤައުމުތަކަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ﷲ ވަނީ ރަސޫލު ބޭކަލުން ފޮނުއްވާފަކަން އިނގޭ. އެގޮތުން ޝުޢައިބުގެފާނަކީ މަދްޔަންގެ އަހުލުވެރިންގެ ގާތަށް ﷲ ފޮނުއްވި ރަސޫލެއް. މަދްޔަންގެ އަހުލުވެރިންނަކީ އެއީ ރަށެއް މަދްޔަނަކީ އިނގޭ. މަދްޔަންގެ އަހުލުވެރިންނަކީ ނޫނީ އެ ޤައުމުގެ މީހުންނަކީ ވިޔަފާރި ކުރުމުގަ ވަރަށް މަޝްހޫރު ބައެއް. ދެން އެމީހުން މި ވިޔަފާރި ކުރާއިރު މި ކުރާ ކަމަކީ މަކަރު ހަދަނީ އިނގޭ. އެ މީހުން އެއްޗެހި ގަންނައިރުގަ މި އޭގެ މަކަރު ހަދާ އެއްބައެއް އެއްޗެހި އަގު ބޮޑުކޮށް ނޫނީ އެކަހަލަ ގޮތަކަށް ވިޔަފާރީގަ މަކަރު ހަދަނީ. މަކަރު ހެދުމަކީ ގޯސް ކަމެއް ނޫން ދޯ؟ އެއީ ދޮގު ހެދުމަށް ހަމަ އެއް ކަމެއްތާ މި ކުރެވެނީ ދޯ؟ މަކަރު ހަދާ، ދޮގު ހަދާ، އޮޅުވާލުން އެއީ ގޯސް ކަންތައްތައް. އެހެންވީމަ އެގޮތަށް މި މީހުން ކަންކަން ކުރަމުން ދާތީ މި ޝުޢައިބު ޢަލައިހިއްސަލާމް އެމީހުންނަށް މި އަންގަވަނީ ތިގޮތަށް އެ ކަންކަން ނުކުރާށޭ އިނގޭ. އެއީ ﷲ އަށް އީމާންވާށޭ، ﷲ މި އެމީހުން އެ ކުރައްވާ ކަންތައްތައް ދެކެ، އެއީ ނަހީ ކުރައްވާފާ ކަންތައްތަކޭ، އެހެންވީމަ އެގޮތަށް ކަންކަން ނުކުރާށޭ. ބުނީމަ އެމީހުން މި ބުނަނީ ކަލޭފާނު ތިޔަ ވިދާޅުވާ ބަސްތަކަކީ ޙައްޤު ބަސްތަކެއް ނަމަ މިއަދާ ހަމަޔަށް އަންނައިރު ތިމަންނަމެންނަށް ޢަޒާބު ލިބޭނެ ނޫންހޭ. އެއީ އެކަލޭފާނު ވިދާޅުވެފަ މިވަނީ ﷲ އެ އެންގެވި ގޮތަށް ނޫޅޭ ކަމުގަ ވާނަމަ ޢަޒާބު ލިބޭނެ. އެހެން ވިދާޅުވީމަ މި މީހުން މިހެން މި ބުނަނީ އިނގޭ. ދެން އެ ހިސާބުން އެ މީހުން ގަބޫލު ނުކޮށް، އެކަލޭފާނު ދެއްކެވި ވާހަކަތައް ގަބޫލު ނުކޮށް، އެގޮތަށް ހަމަ އުޅެމުން ދިޔަ އިނގޭ. އެހެން އުޅެނިކޮށް އެއްދުވަހަކު އައީ ވަރަށް ވެސް ބޮޑު ބިންހެލުމެއް. އެކި ފަހަރު އެކި ޤައުމުތަކަށް ކޯފާ ބާވާލައްވާފަ މިވަނީ އެކި ގޮތްގޮތަށް. އެގޮތަށް މި ޝުޢައިބު ޢަލައިހިއްސަލާމްގެ ޤައުމަށް މި އަންނަނީ ވަރަށް ބޮޑު ބިންހެލުމެއް. ދެން އެ އެންމެން އެކީ ވަޅު ލެވިގެން މި ދިޔައީ އިނގޭ. އެންމެން އެކީ ހަމަ މަރުވެގެން މި ދިޔައީ. އެއްކަލަ މުއްސަނދި މީހުންނާ ވިޔަފާރި ކުރަމުން ދިޔަ ހުރިހާ އެންމެން އެކީގަ މި ދިޔައީ. އެހެންވީމަ މި ފޮތުން ވެސް މި އެނގިގެން ދަނީ އެގޮތަށް ގޯސްކޮށް ނޫޅޭނެޔޭ، އެއްކަހަލަ ގޯސް ކަންކަން ކުރީމަ، އެއީ މާތް ﷲ ނުރުއްސަވާ ކަންކަމޭ. އަހަރުމެން އެންމެން ވެސް އުޅެންޖެހެނީ ވަރަށް ބަސްއަހައިގެނޭ، މަކަރު ނަހަދާނޭ، ދޮގު ނަހަދާނޭ ދޯ، އޮޅުވާ ނުލާނޭ. އެހެންވީމަ އެކަހަލަ ކަންކަމުން ހުރިހާ ކުދިން ވެސް ވާނެ ދުރުވާން. އެހެންވީމަ މި ފޮތް ތިކުދިން ކިޔާލަން ހަމަ މި ފޮތުގެ ސީރީޒްގެ ބައިތައް ކިޔާލަން ވަރަށް މުހިއްމު. އެއީ ތިކުދިންނަށް ވަރަށް ގިނަ މި ޢިބްރަތްތެރި މި ލެސަންތަކެއް ނޫނިއްޔާ، ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ތިކުދިންނަށް ލިބިގެންދާނެ މި ސީރީޒުން ވެސް އިނގޭ. އެހެންވީމަ މި ފޮތް ކިޔާލަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ޤައުމީ ކުތުބުޚާނާއަށް ދިޔައިމަ ތިކުދިންނަށް މި ފޮތް ވެސް ލިބޭނެ. މިހާ ހިސާބުން މި ފޮތް ނިންމާލާފަ މިއަދު ވެސް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.